কুনু বন্দায় যুদি আল্লাহ ওয়াস্তে মানার পরে যুদি সেটা আদায় করে না, তাহলে তার ক্ষতি অইবো। কিতা ক্ষতি অইবো? বুলে, স্বামীয়ে যুদি কুনু জিনিস মান্নত করইন, আদায় করইন না, স্বামীর আওলাদর প্রতি বেশি ক্ষতি অইবো। আর ঘরর স্ত্রীয়ে যুদি কুনু জিনিস মানার পরে আদায় করইন না, তান স্বামীর লাগি ক্ষতি অইবো। যেলা ঘরর বিবিয়ে যুদি অপরাধ করইন, গুনা যুদি বেশি করিয়া থাকইন, ঘরর বিবিয়ে গুনা করলে আল্লায় জমিনো স্বামীরে ধরিলায়, আর স্বামীয়ে যুদি গুনা করইন, অপরাধ যুদি অধিক বেশি করিয়া থাকইন, আল্লার জাতে কি করে? আওলাদও ধরিলায়। কেউ যুদি জাকাত আদায় করইন না, আল্লায় তার বদলা আওলাদ হয়তো ছিনাইয়া নিতোগি পারে। ইলা কত মানুষ পাওয়া যায় জাকাতর মালিক, কিন্তু জাকাত দিতরা না। হঠাৎ দেখা যায় তান আওলাদ বেমার পড়ি গেছে, মারা গেছে। আল্লায় জাকাতর পরিবর্তে আওলাদরে আল্লায় নিছে গিয়া। এরলাগি কুনু মহিলা জমিনো স্বামী থাকা সত্ত্বেও যুদি অধিক গুনার কাজ করিয়া থাকইন, স্বামীর লাগি যুদি নাফরমানি করইন, আল্লায় তান স্বামী জমিন থাকি ছিনাইয়া নিবো গিয়া। আর পুরুষে যুদি অধিক যুদি বুরা কাজ করিয়া থাকইন, গুনার কাজ, আল্লায় তান আওলাদর মধ্যে কি করবো? ধরিলাইবো। আল্লায় আওলাদ দিয়া জমিনো তানরে বদলা লইলাইবো। এর জন্য আল্লার বন্দেগান, চাইরটা সুন্নত সম্পর্কে কইলাম, পাঁচটা পুরস্কার সম্পর্কে আপনাদের সম্মুখে আমি আলোচনা করলাম জুমার দিনের। এখন যাই আরো সামান্য আলোচনাত যাই। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, দুই ঈদের দিন, জুমার দিন গরিবর জন্য, তাও সপ্তাহবারে আরেক ঈদ। ঠিক আছে, সেই জুমার দিন তুমিতান কি করিও? সুন্দর অইয়া মালিকের দরবারে তুমিতান হাজিরি দিও। মালিক তুমার উপরে খুশ অইবা, রাজি অইবা। এর জন্য শুক্রবার দিন সারা সুন্দর পোশাক লাগাইয়া আমরা আল্লার দরবারে হাজিরি দিতাম। যেমন একটা ঘটনা আমি আপনাদের সম্মুখে বুঝাইতে আনিয়ার, মুকাশাফাতুল কুলুব ইমাম গাজ্জালী রহমতুল্লাহি তাআলা আলাইহি বর্ণনা করইন, লেখছইন, এক বখিল ব্যক্তি আছলো। বখিল মানে কৃপণ, শক্ত মানুষ, আল্লার রাস্তাত দিতে সময় খুব বেশি বখিলি করে। বখিল ব্যক্তি তান ঘরর বিবিরে শর্ত লাগাইছইন, "ওগো বিবি, তুমি যুদি আমার সম্পদ থাকি কুনু দিন কুনু মানষরে যুদি দেও, তাহলে আমি তুমারে তালাক দিয়া বিদায় দিলাইমু।" কত শক্ত মাত মাতিছইন নানি, তালাক দিলাইবা বুধবাইতরারে। ঘরর বিবিয়ে শুনছইন ঠিক আছে, কিন্তু বড় দিলওয়ালা মহিলা আছলা। হঠাৎ একদিন সেই বখিলর বাড়ির মধ্যে একজন ভিক্ষুক আসছে, আসার পরে সেই মহিলা কি করছইন, তিনখানা রুটি দিয়া ফকিররে বিদায় করিয়া দিলাইছইন। ভিক্ষুকে আবার রুটি লইয়া যার, বখিল বাড়ির সামনে আসিয়া দেখে ভিক্ষুকের হাতে রুটি। কইল, "ও ভিক্ষুক, তুমি রুটি কই পাইলায়?" বুলে, "অউ বাড়ির মালিকনি আমারে দিছইন।" সে বুঝিলাইছে তার ঘরর বিবিয়ে রুটি দিছইন, গেছে গিয়া কইছে রাগান্বিত অবস্থায়, "বিবি, তুমি রুটি কুন কারণে দিলা? আমি নিষেধ করলাম।" বুলে, "আমি আল্লার ওয়াস্তে সেই তিনখানা রুটি একজন ভিক্ষুক অসহায় ব্যক্তিরে আমি সাহায্য করছি, অসহায় ব্যক্তিরে আমি সাহায্য করছি, তিনখানা আমি রুটি দিছি।" স্বামীয়ে কইলো, "খালি আল্লার ওয়াস্তে, আল্লার ওয়াস্তে কও, দেখতাম আইজ তুমারে আল্লায় বাঁচাইন নি। কইছলাম তালাক দিলাইতাম, তালাক দিতাম না, জ্বালাইলিতাম।" বুধবাইতরায় কি জাত দড় মানুষ, তিন রুটি দেওয়া জারতো পারের না, ঘরর বিবি জ্বালাই ফালাইতো কর। কইছলাম তালাক দিতাম, তালাক না, জ্বালাইলিতাম। ঘরর বিবিয়ে শুনরা। যাই হোক, দেখইন, যেই সময় স্বামী ই কথা কইছে, আগুন জ্বালিছে, রেডি করছে, আগুনর তুষা রেডি করছে, তুষা মানে আংটা, আগুনর আংটা বানাইছে, রেডি করছে, রেডি করিয়া ঘরর বিবিরে কইছে, "তুমারে আগ্নির মধ্যে ফালাই দিয়ার, বেশ দেরি নাই।" সেই সময়র মধ্যে ঘরর বিবিয়ে সুন্দর অইয়া কাপড় গায়ের মধ্যে লাগাইলা, গলার মধ্যে সোনার চেইন লাগাইলা, হার লাগাইলা, আরো কানর দুলা লাগাইলা, অতা সব কিচ্ছু লাগাইয়া আল্লার বান্দি সুন্দর অইয়া রেডি। আমার স্বামীয়ে কইছইন আগ্নিত পড়ি যাইতাম, আমি আর দেরি করতাম নায়। স্বামীয়ে যখন আদেশ করছইন, ঘরর বিবি ঝাঁপ দিয়া আগ্নির মধ্যে পড়ছইন, একটা ডাক্কন দিয়া সঙ্গে সঙ্গে ঘরর বিবিরে ডাকিলাইলো। এর দ্বারা বুঝা যায় একটা মটকার মধ্যে আগুনর ব্যবস্থা করিয়া তানরে সে আগ্নির মধ্যে ফালাইছে, ডাকন ডাকি দিছে। ফরা মনো করউক্কা, যেলা ফরা দি ডাকইন, অলা ডাকিলাইছে। আমি ছোট একটা কিতাবো দেখলাম, ইখানর নাম অইলো রুকনুল ইসলাম, ইসলামর কিছু রুকুন, কায়দা, নিয়ম নীতি। অখানো দেখলাম আমরা মা বইন অকলে খানি লইন, সবজি উবজি লইন, লইতে সময় ফরা অগু কেউ একবারে সরাইলায়, ইলা আছে না, খালি করিলায়, কইতরা ইগু থাকি সবজির, খানির, তরকারির বরকত উঠি যায়। ইগুতায় কিতা অয়? ফরাইগু আধাখান রাখতা আর বিসমিল্লাহ কইয়া কিতা করতা? সবজি লইতা, তরকারি লইতা, তখন সবজিত একটা বরকত থাকে। খেয়াল করছইন নি মা? কিছু মা বইন অকলে একবারে উদলাইলার, খালি লুয়া অর খালি, অলা নায়। অগু নসিহত করইন জানি আপনারা বাড়িত গিয়া, কইন জানি ঘরর বিবি অকলরে বুলে, শুনিয়া আইছি অলা ওয়াজো। সবজির পাত্র যেগু আছে, অগু ঢাক্কনটা একবারও সরাইতা না, এক সাইড ঢাকা থাকতো আর এক সাইড থাকি খালি বিসমিল্লাহ কইয়া লইতা। বুঝাইছইন নি মা? পয়লা এক, সবজিত যুদি একটা মাছি পড়ি যায়, ই সবজি খাইতা নি? জায়েজ আছে? জানা আছে নি আপনাইনতর মাসলা? মাছি পড়ে না নি? অয়, মাছি পড়তে সময় খিয়াল রাখবা, দেখবা কুনু সময় একটা সবজির আপনার বাদিয়াত হঠাৎ পড়ছে, দেখবা মাছি। আমরা তো আর খাই না, আমরা নফরত আইয়ে, অলা না নি? কিন্তু জায়েজ আছে। মাছি দেখবায় পড়বো এক সাইড লইয়া, হয় ডাইন সাইড আর নায় বাম সাইড। সুজা কুনুদিন মাছি পাইতায় নায়, হয় ডাইনে বেকা আর নায় বামে বেকা পাইবা। বুলে, কেনে জানইন নি? মাছির ডাইন ডাকনাত হউক, বাউ ডাকনাত হউক, এক ডাকনাত বিষ, হয় বিষালা বাজু বুড়ায়, বুঝাইছো নি? আর এক ডাকনাত আল্লায় শিফা দিছইন। এরলাগি তুমি তাইন জলদি দেখো, যুদি মাছি পড়ি গেছে, অগু ডুবাইলিও পুরা, বাউর ডাকনা বুড়ি যাইবো, শিফা অইযিবো, আর বিষ পানি অইযিবো। সুবহানাল্লাহ। ই মসলা শুনিয়া আমরার কিছু মানষে কইবা, "আল্লাহ, ক্ষমতাও নাই, ইতা কিতা মাতইন? মাছি ডুবাইয়া আরেক খানি নি, হ্যাঁ? মাছি ডুবাইয়া আরেক খানি নি।" না, জায়েজ আছে, খাইতে পারইন, কুনু অসুবিধা নাই, কুনু অসুবিধা নাই, জায়েজ আছে। আমরা এখন নফরত আইয়ে আমরা খাই না, ফালাই দিই, কিন্তু খাওয়া কিন্তু জায়েজ আছে। যার জন্য আল্লাহর বন্দেগান, স্বামীয়ে কি করছইন? ঢাক্কন দিয়া রাখি দিছইন। 3 দিন অইগেলো, 3 দিন পরে স্বামী হঠাৎ চিন্তা জাগলো রে, ঘরর বিবি তো জ্বলিয়া শেষ। এখন দেখি চাই আমার ঘরর বিবি তো আর পাইতাম না, জ্বালাইলাইছি, মারিলাইছি। সোনাও তাগিয়া পাইনি, সোনার লোভে কিন্তু স্বামীয়ে ঢাক্কন সরাইছে, সরাইয়া দেখে ঘরর বিবি যেলা পছলা অলা রইছইন জিত্তা। সুবহানাল্লাহ। বুধ ভাইতরাই লাফ দিয়া পিছন দিকে সরিয়া কইল, "গো বিবি, বুঝলাম না, তুমারে আগুনে জ্বালাইলো না, কাপড় জ্বললো না, শরীলর কুনু অংশ জ্বললো না গো বিবি, তা বুঝতাম পারলাম না। আগুনটা ঠান্ডা অইগেলো, তুমি আমারে মাফ করিয়া দেও, জীবনে এক ভুল করিলাইছি।" ঘরর বিবিয়ে কইলা, "গো স্বামী, তুমি আমার কাছে মাফ চাইও না, মাফ চাইতা যার কাছে চাও, জীবনে বহুত বড় কাম করছো, বহুত বড় নিমক হারামি কাজ করছো। তিনটা রুটি আমি ভিক্ষুকরে দিছলাম, যার কারণে তুমি আজকে কি করলায়, আমারে আগ্নির মধ্যে ফালাই দিলায়। আমি দেখো আমার মালিকর দরবারো সুন্দর অইয়া সাজিয়া যাইতে গেছি। আর জানিয়া রাখিও, যে যার মালিকরে খুশ করিলাইছে, যে মালিকরে বিশ্বাস করিলাইছে, জানিয়া রাখিও সেই মালিকে কুনুদিন কুনু বন্দারে আগুন দি জ্বালাইতা নায়।" সুবহানাল্লাহ। মালিকে তারে আগুন দি জ্বালাইতা নায়। যে মালিক খুশ করিলাইছে, যে মালিকরে মালিক মানিলাইছে, মালিকর ডাকে সাড়া দিবো, তারে আগুন দি জ্বালাইতা নায়। আমারে আল্লায় আগুন দি জ্বালাইছইন। ইব্রাহিম খলিলুল্লাহরে আল্লায় আগুন দি জ্বালাইছলা নি? বুলে না, ইব্রাহিমও জ্বলছইন না। কারণ ইব্রাহিমে এক আল্লাহ বলিয়া বিশ্বাস করছলা, যার গতিকে হজরতে ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামরে আগুনে জ্বালাইতো পারছে না। ভাই মুসলমান, ভিক্ষুক আপনার বাড়ির মধ্যে যাইবা, যাওয়ার পরে কুনুদিন ভিক্ষুকরে খালি আতে ঘুরাইয়া দিবা না। আল্লাহর জাত এমন এক জাত, আইজ বাদশা কাইল ফকির আল্লায় বানাইলাইতা পারইন। অউ যেন বর্তমান ফিলিস্তিন ইসরায়েলের মধ্যে যুদ্ধ চলিতে আছে বাবা, খবরে প্রকাশ, একটা মিডিয়ার হিসাবে খবর পাইলাম, একজন ব্যক্তি আছলা, অটাল সম্পদর মালিক, কোটিপতির মালিক তাইন আছলা, বিশাল বড় একটা বিল্ডিং আছলো, বিল্ডিং তাইন ভাড়া দিয়া কত কত হাজার হাজার টেকা তাইন ভাড়া পাইতা চলতা, অটাও তান আছলো ব্যবসা। এমন অবস্থা অইছে, ইসরায়েলের পক্ষ থাকি হউক, একটা বম্বলিং করা অইছে, যে বম্ব ব্লাস্টটা করার কারণে ইটা আইয়া পড়ি গেলো গিয়া অউ বিল্ডিংও। এমন বিল্ডিং ধ্বংস অইলো, কয়েক বিলিয়ন টেকা খরচ করিয়া মালিকে বিল্ডিং বানাইছলা। বাবা, এই বিল্ডিংটা আজকে ধ্বংস অইছে, এখন ই ব্যক্তি আর কোটিপতি রইছইন নি? বুলে না, ভিখারি অইগেছইন গিয়া, অইছইন নি না? না। আল্লাহর জাত এমন এক জাত, মানুষে বাদশাও বানাইতা পারইন, ফকিরও বানাইতা পারইন। এরলাগি ফকির বাড়িত গেলে কুনু সময় জেংড়ি মারিয়া কেউ বিদায় দিবা না। খাওয়ার বেলায় বসছইন, ফকির আসছে, তারে ভিক্ষা দিয়া বিদায় করইন, ইটা আমাদের শাস্ত্রে নিষেধ নাই, ইটা সনাতন ধর্মে শাস্ত্রে আছে, খাওয়াত থাকলে ভিক্ষা দিতায় না, আমরার কুনু নিষেধ নাই। খাওয়াত আছইন, তারে খাওয়া যাচাই করইন, নতুবা জলদি ভিক্ষা দিয়া বিদায় করইন। ভিক্ষুক আরো কয়েক বাড়ির মধ্যে গিয়া আরো ভিক্ষা করতে পারবো। চালর তলে ভিক্ষা দেওয়া আমরার লাগি জায়েজ আছে, কুনু অসুবিধা নাই। ইটা অইন্য ধর্মর মানষে কইন, চালর তলে কি করিও না, ভিক্ষা দিও না, ইটা আমরার লাগি মানা নাই। বুঝাইছইন নি মাত? আমরা কিছু মানষে কইবা, "বারো, অউ বারো নিয়া দেরি, অউ বারো দেরি।" বুঝা যার অউ ফকিরে লইয়া আইও সারা না। হ্যাঁ? জি না, ইটা আমরার লাগি মানা নাই। আমরার দেশো কিছু মানষে রাইত টেকা দেইন না, কইন, "না, না, খাইলিয়া নি।" কথা কইন না নি? কইতা পারইন। কিছু পাওয়া গেছে ইলা। জি না, রাইত দিতাম না, রাইত আমি টেকা দেই। রাইত টেকা দিলে কিতা অয়? কিতা বুঝইন, দালিদ্দুরি আইয়া বুঝি। রাইত বাজারো টেকা এগুন দেইন না নি পকেট থাকি? কইবা বুলে, "না, ঘর থাকি দিতাম না, রাইত তো ঘর থাকি বারইয়া টেকা লইয়া যাইন না নি বাজারো।" ইয়া, ইটা কিজাত মাসলা? আসলে দিতা না। মাত অইলো গিয়া বুলে, ভিক্ষুকরে বা যে কুনু পাওনাদার মানষরে কুনু মানষে চাইছে রাইত টেকা দেউক্কা, কুনু আমাদের জন্য মানা নাই। ও বাবা, আপনে জানিয়া রাখইন, রাত্রে দেউক্কা। তবে একটা ফজিলত আমি আপনাদের সম্মুখে কইয়া দিয়ার। শামে শবস্তানে রেজা ইকবাল আহমদ নূরী ওটা বয়ান করছইন, আলা হজরতর লেখা। অউ কিতাবো লেখছইন, মানুষর কাছ থাকি টেকা লইতে সময় তুমি বিসমিল্লাহ কইয়া লইও, সোনা লইতে বিসমিল্লাহ কইয়া লইও। যে যেটা লইবা মানষর কাছ থাকি বিসমিল্লাহ কইয়া লইও। আর দিতে সময় তুমি কি করিও? দিতে সময় কইও, "ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন।" এইভাবে পড়িয়া তুমি দিও, তুমার হাত থাকি টেকা কুনুদিন ছাড়তো নায়, টেকা খালি অইতো নায়, সম্পদর মধ্যে একটা বরকত অই যাইবো। খেয়াল করছইন নি মাত? হাত থাকি টেকা ছাড়তো নায়, এর জন্য দয়া করিয়া, খাস করিয়া দিতে সময় ইন্না লিল্লাহি যেগু, ইগু জুরে কইন না জানি, জুরে কইলে মানুষ ডরাই যাইবো, বুঝছইন নি? ইগু আস্তে আস্তে কইন জানি। অখানো কইয়া দিয়ার বাদে আমার উপরে ফইল আইবো, কইবা, "কিতা কইয়া দিছইন?" আমরার গাঁওর মাঝে খালি দিতে সময় কইন ইন্না লিল্লাহি। ইগু মনে মনে, মনে মনে ইন্না লিল্লাহি কইয়া আপনে টেকাগুলা, সোনাগুলা আপনে দিবা, আর লইতে সময় কইবা বুলে বিসমিল্লাহ। পুরা পড়ইন যেন, আমি সংক্ষেপে কইলাম বিসমিল্লাহ। যাই হোক, আল্লাহর বন্দেগানের জন্য বিশেষ করিয়া কথার প্রসঙ্গে আইলাম, দয়া করিয়া ভিক্ষুক, আমাদের দেশের মধ্যে এক গুরু মানুষ আছইন, ভিক্ষা করার অভ্যাস করিলাইন, অস্তিত্ব আছে, শক্তি আছে। কিছু মা বইন অকল বাজারো মার্কেটো গিয়া ভিক্ষা করা আরম্ভ করছইন, করছইন কিনা? শরম লাগে, মুসলমানর মহিলা অকল বাজারো গিয়া ভিক্ষা করা আরম্ভ করছইন। এরারে সারায় বুঝাইবার খেয়াল করবা, সারায় বুঝাইবা। বাড়িয়ে ঘরে কাজ কাম আছে, মানুষর কাপড় দেউক্কা, মানুষর ধান সাত দেউক্কা, ধান আটানি সাত দেউক্কা, মানষে খাওয়াইবা। অনেক মানুষ আছইন, কাজর কুনু মানুষ পাইতরা না। আমরার দেশো কিছু মহিলা অকল কাজ কাম থাকিয়া সুজা পাইলা মার্কেটো বাজারো গিয়া খালি ভিক্ষা কররা। পারতে ভিক্ষা না করা বালা, পারতে হাত না বাড়ানি বালা। আল্লাহর রসুলর কাছে একজন সাহাবী গিয়া কইলে, "ইয়া রাসূলুল্লাহ, আমি এমন অবস্থা অইছে আমার, ইয়া রাসূলুল্লাহ, আমার শরীরটা বড় কমজোর অইছে, তবে ইয়া রাসূলুল্লাহ, আমি অলা পর্যায়ে গেছি, আমি মানুষর কাছে হাত বাড়াইয়া সাহায্য আনতে লাগবো।" রাসূলুল্লাহ কইলা, "না, তুমার ঘরো কিতা আছে মাল সামান?" বুলে, "কিচ্ছু নাই, খালি বাসনপত্র থুড়া আছে, হান্ডি তসলা।" বুলে, "ওটা লইয়াও।" আনার পরে রাসূলুল্লায় অন্যান্য সাহাবায়ে কেরাম অকলরে কইলা, "লিলাম করো।" লিলাম আইছে দেখউক্কা, রাসূলুল্লায় কইলা, "ওটা কত বিকিবো দেখো চাই।" বুলে, "ইয়া রাসূলুল্লাহ, অত বিকিবো।" বুলে, "আচ্ছা ঠিক আছে, বিক্রি করো।" বিক্রি করিয়া টেকা দিয়া কইলা, "যাও, বাজারো যাও, কুড়াল কিনো, কুড়াল আনিয়া জঙ্গলে যাও, লাকড়ি কাটো, লাকড়ি কাটিয়া আনিয়া বাজারো নিয়া বিক্রি করিয়া তুমি কামাই করিয়া খাও, তবুও মানুষর কাছে তুমি হাত বাড়াইও না।" আমরা থুড়া কিচ্ছু অইলে বারই গেলাম, অলা নানি? এক গুরে তখন জানি প্রেসক্রিপশন লইলা যেমনি, ইয়া আল্লাহ, ফুন্না 6 মাসর, ও খালি আল্লাহ আমার ট্রিটমেন্ট, থুড়া দোয়াইর পয়সা দেও, দোয়াইর পয়সা দেও, দোয়াইর পয়সা দেও, কইতে কইতে কয় মাস অইয়া আরছে, ডাক্তর দোয়াই করার শেষ অয় না। ই প্রেসক্রিপশন ইখান আর দোয়াই লওয়া শেষ অয় না। ও অখান দেখায় দেখায় বেটা বছর চলি যায়, চাইয়া দেখইন জানি কত ফুন্না ডেট। হ্যাঁ, ইটা খুব লজ্জাজনক ব্যাপার, খুব লজ্জাজনক কাম। আল্লাহকে ওয়াস্তে দয়া করিয়া, দয়া করিয়া, বিশেষ করিয়া আমরা এই ধরনর জিনিস থাকি বাঁচিতাম। আমি জুমার ফজিলত নিয়া যে বয়ান করলাম, খাস করি দয়া করিয়া আল্লাহকে ওয়াস্তে জুমার নমাজ খান্তা সুন্দর করিয়া আদায় করউক্কা। আল্লায় আমরা প্রত্যেকরে তৌফিক দেউক্কা, সবে কউক্কা আল্লাহুম্মা আমিন। وما علينا إلا البلاغ. وآخر دعوانا أن الحمد لله رب العالمين. لا إله إلا الله، إلا الله، إلا الله، لا إله إلا الله، لا إله، لا إله إلا الله محمد رسول الله صلى الله عليه وسلم. اللهم آمين. الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على سيد المرسلين. আয় আল্লাহ, ইয়া আরহামার রাহিমিন, আল্লাহ, এই নেক মাহফিলরে কবুল ফরমাও। আমি কনেওয়ালা, শুননেওয়ালা তামামরে আমল করবার তৌফিক দেও। আল্লাহ, আমরারে জুমার রাইত, জুমার দিন আমরার যুদি মউত করো, বড় খুশি অইমু রে ভাই, ইয়া আল্লাহ। আল্লাহ, জুমার নমাজ খানাইন তারা সঠিকভাবে আমরারে আদায় করবার তৌফিক দেও। যারা জুমার নমাজ পড়িতে গাফলতি করইন, হেদায়েত নসিব ফরমাও, ইয়া আল্লাহ। রব্বুল আলামিন ওয়া আরহামার রাহিমিন, আল্লাহ, আমরারে মাফ ফরমাও, আমরার মাই বাবা, উস্তাদ, পীর, মুর্শিদ তামামরে মাফ করি দেও। আল্লাহ, আমরা বিমারি অকলর বেমাররে শিফা দান ফরমাও। আল্লাহ, আমরা মুসিবত জাদা অকলরে মুসিবত থাকি উদ্ধার ফরমাও। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, আল্লাহ, আমরার রিজেকরে কুশাদা করি দেও। অভাবর জিন্দেগিরে দূর ফরমাও, হক হালাল রিজেক দি মালামাল করি দেও। আয় আল্লাহ, খাস করি মাহফিল তৈয়ার করতে আপনার যত বন্দা অকলে বহুত পরিশ্রম করছইন, টেকা পয়সা দিয়া শরিক অইছইন, ইয়া আল্লাহ, তামামর সদকারে কবুল ফরমাও। যারা মেহনত করছইন বহুত দিন, আল্লাহ, তাদের জিন্দেগিরে উজালা করি দেও, ইয়া আল্লাহ। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, লক্কানো বাড়িয়ে ঘরে পর্দানিশিনী মা বইন অকলরে মাফ করিয়া দেও। আল্লাহ, এই মহল্লার তামাম নয়া পুরানা মুর্দেগান অকলরে মাফ করি দেও। যারা যুবক বেকার, রুজি নাই, রুজির তালাশ করিয়া দেও, সন্ধান মিলাইয়া দেও। যারা বিদেশ বাড়ি গেছইন, আল্লাহ, আপনে হেফাজতে রাখিও, ইয়া আল্লাহ। আল্লাহ, আমাদের ভারতের জমিনো শান্তি এনায়েত ফরমাও, ইয়া আল্লাহ। আল্লাহ, আমরার মউতর সময় খানো ইমানি মউত খান্তা নসিব করিও, ইয়া আল্লাহ। سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. آمين. السلام عليكم ورحمة الله.